ให้พ่อเด้อจ้า อย่าลืมกดไลค์ กดซับสไครบ์ กดแชร์ เพื่อเป็นกำลังใจให้น้องแก้มด้วยนะคะ เข้าไปรับชมนะคะ มื้อนี้น้องแก้มก็สิพาทุกคนมาเฮ็ดไส้ขนมไปเฮ็ดบุญเด้อจ้า นี่คือไส้ขนมที่น้องแก้มกำลังคั่วเด้อจ้า น้องแก้มสิใส่เป็นบักพร้าวอ่อนเด้อจ้า หรือบักพร้าวแก่ก็ได้ แล้วแต่คนมักเลยเด้อจ้า เฮาก็มาเอามาผัดกับน้ำตาล ให้มันมีรสชาติหวาน ใส่เกลือจักหน่อยหนึ่ง ผัดให้มันเหลืองเด้อจ้า เฮาก็สิผัดให้มันแห้ง ให้มันเหลือง เพื่อที่จะไปเฮ็ดไส้ขนมเด้อจ้า นี่คืออย่างแรกที่สำคัญในการเฮ็ดขนมเด้อจ้า ก็สิผัดจนให้มันเหลืองเลยจ้ะ ให้มันออกใหม่ๆ แค่หน่อยหนึ่งจ้ะ ไว้ นี่เด้อจ้ะ มาสิพ่อแล้วแหละ นี่เด้อจ้ะ คืออุปกรณ์ที่น้องแก้มเตรียมเด้อจ้า อย่างแรกก็คือใบตองเด้อจ้า นี่เด้อจ้า คือใบตอง ใบตองตัวนี้น้องแก้มสิเอาตากแห้งเด้อจ้า เฮาสิเอาตากแห้งก็ได้ สิเอาเผาก็ได้เด้อจ้า อันนี้น้องแก้มตากแห้งแล้ว น้องแก้มก็สิเอามาเช็ด เอามาเช็ด แล้วก็สิเอามาตัดให้มันเป็นจั่งซี้เด้อจ้า แล้วก็อย่างที่สองเด้อจ้า น้ำมันเด้อจ้า นี่เด้อจ้า น้ำมัน น้องแก้มเทใส่ถ้วยเด้อจ้า นี่ แล้วก็อย่างที่สาม แป้งเด้อจ้า นี่น้องแก้มบ่ได้ใส่แป้งข้าวเหนียวเด้อจ้า น้องแก้มใส่เป็นสาคูแทนเด้อจ้า นี่เด้อจ้า คือสาคูของน้องแก้มแช่น้ำไว้แล้วเด้อจ้า นี่ แล้วเฮาก็ต้องมีที่ใส่ขนมของเฮาเด้อจ้า เดี๋ยวน้องแก้มก็สิพาใส่ก่อนเด้อจ้า เดี๋ยวน้องแก้มก็สิเข้าไปเบิ่งไส้เด้อจ้า ว่าเป็นจั่งใดแหน่เด้อจ้า นี่เด้อจ้า คือไส้ขนมของน้องแก้มมาแล้วเด้อจ้า นี่เด้อจ้า ผัดจนออกเหลืองๆ แล้วเด้อจ้า นี่ นี่เด้อจ้า น้องแก้มก็สิเอาใบตองใส่น้ำมันแล้วเด้อจ้า นี่ หลังจากที่เฮาจุ่มน้ำมันแล้วเด้อจ้า นี่เฮาจุ่มน้ำมันจั่งซี้เด้อจ้า นี่จุ่มจั่งซี้ เฮาก็เอามาหกเด้อจ้า เฮาหกแล้วเฮาก็สิเอาห่อขนมเด้อจ้า เฮาก็สิเอาแป้งสาคูนี่เด้อจ้า แป้งสาคูใส่ลงไปเด้อจ้า อันนี้มีแต่เด็กน้อยเฮ็ดเด้อจ้า จ้า คือตัวที่น้องแก้มเฮ็ดได้อันหนึ่งอะ ตัวน้องแก้มก็สิอ้วนๆ แหน่ แล้วมันเป็นนิสัยของเจ้าของเด้อจ้า เพิ่นก็ห่อแบบอ้วนๆ ไปเลยเนาะ สิบ่ค่อยงามแหน่เด้อจ้า ถ้าเฮาเฮ็ดอ้วนๆ ไปมันสิบ่ค่อยงาม นี่เด้อจ้า เบิ่งมันอ้วนแฮง มันบ่ค่อยงามปานใด อุ๊ย มีกรรไกรไหม เอากรรไกรมาหาดีกว่า นี่เด้อจ้า มันออกแล้ว เฮาก็ตัดทิ้งเลย นี่เด้อจ้า นี่เด้อจ้า นี่คือผู้เฮ็ดซอยน้องแก้มเด้อจ้า นี่ หลานเด้อจ้า หลานเฮ็ดซอย กะหลานสิเฮ็ดบ่ค่อยเป็นจั่งใดกะให้ฝึกเด้อจ้า อย่างว่าสิชิมเด้อจ้า ว่าไส้บักพร้าวที่ผัดมาอร่อยบ่ อร่อยเด้อจ้า นี่คือเอื้อยสาวหกน้ำมันให้แล้วจ้ะ หกแล้วก็สิเลย ข้อยก็สิใส่ด้านนี้เด้อจ้า ห่อ สีหน้าคนเฮ็ดบ่เป็น ใบตองอ่อนแฮง ไม่ใช่สิ จั่งซี้ มาจั่งซี้ แล้วก็จั่งซี้ เข้าใจ แล้วก็เข้ามาจั่งซี้ อ่ะ พับเอง เฮาเอาแป้งสาคูใส่แล้วเฮาก็แบะไปจั่งซี้เด้อจ้ะ แบะออกเด้อจ้ะ แล้วก็เฮานี่ใส่ไส้เด้อจ้ะ นี่ เบิ่งเด้อจ้ะ ของน้องหมดแล้วแล้ว เกิดแล้วมันแบบ เดี๋ยวเกิดตามหาอะไรให้ แก้มกะสิห่อได้ อันนี้คือสามแล้วมั้ง เกลี่ย เกลี่ยเหมือนเดิมเด้อจ้ะ เฮาก็เช็ดไปเรื่อยๆ เด้อจ้ะ นี่เด้อจ้ะ เฮาก็สิเขย่าเนี่ย บ่สิกัดมันหน่อยเกินอะ ใส่ ใส่หลาย แซ่บหลาย ใส่ ใส่หน่อย แซ่บหน่อยเด้อจ้า ต้องไงกินเลย ต้อง จริงๆ แล้วแม่ใหญ่ลาวก็สิเฮ็ดนำเด้อจ้ะ แต่แม่ใหญ่บ่อยู่ แม่ใหญ่ไปนา เด็กน้อยเฮ็ดเป็น แม่ใหญ่ลาวก็เฮ็ด มันก็เจ้าของเฮ็ดบ่งามอะ เบิ่งเด้อจ้ะ อันนี้คือของหลาน อันนี้คือของเจ้าของ ของผู้ใดงามเด้อจ้ะ ของหลานอันหนึ่ง อันแรกของเจ้าของ อันที่สองเด้อจ้ะ และนี่คืออันที่สามเด้อจ้ะ ของเอื้อยสาวเด้อจ้ะ เนี่ย นี่ของเอื้อยเรา งาม อันใดงามคอมเมนต์มาเลยเด้อจ้ะ คอมเมนต์มา คอมเมนต์มา พิมพ์มาบอก น้องแก้มห่อมาสามอันแล้ว น้องแก้มรู้สึกว่าอันนี้นะจ๊ะ น้องแก้มภูมิใจมากเลย ทุกคนอาจสิเชื่อว่าน้องแก้มห่อจริงบ่ น้องแก้มก็บ่ฮู้เด้อจ้ะ แต่ถามว่าอันหลานได้เลยจ้ะ ว่าน้องแก้มห่อจริงเด้อจ้ะ ห่อเองนำเด้อจ้ะ นี่ เด้อจ้ะ หล่อจริง ๆ ถ้าสิห่อต่อไปก็จะเป็นกระสีเหลือง เดี๋ยว เอาไปตองให้ผมเนี่ย เด้อจ้ะ หลังจากที่น้องแก้มห่อได้มาครึ่งหนึ่งแล้ว เฮาก็ต้องบีบๆ หม่องนี้เด้อจ้ะ ให้มันแข็งๆ เด้อจ้ะ ถ้ารู้สึกว่ามันแข็งแล้ว เฮาก็พับไปเลยเด้อจ้ะ นี่ เด้อจ้ะ นี่ มันก็สิได้งามๆ เด้อจ้ะ นี่ แบบนี้พี่น้อง เด้อจ้ะ ถ้าเฮากดบ่แน่นคือจั่งตัวก่อนที่น้องแก้มเฮ็ดไปเด้อจ้ะ มันเวลานึ่งไปแล้วมันก็สิเละเด้อจ้ะ มาหาเบิ่งตอนนึ่งเลยเด้อจ้ะว่ามันสิเละบ่ แต่น้องแก้มก็สิห่อไปก่อนเด้อจ้ะ เพราะว่ามันเละแล้ว นี่เด้อจ้ะ มาเบิ่งต่อไป นี่เด้อจ้ะ พับไปเลย เดี๋ยวน้องแก้มสิบอกวิธีใหม่ดีกว่า เอาพับไปแล้วปึ๊บ ใส่อันนี้ไปช้อนหนึ่งเด้อจ้ะ ถ้าผู้ใดมีแป้งเฮาก็ปั้นเอาเด้อจ้ะ อันนี้น้องแก้มใส่เป็นแป้งสาคู เพราะว่าเพื่อนน้องแก้มสิมักมากกว่า เด้อจ้ะ ใส่ขนมลงไปเด้อจ้ะ เอาไปตำ เห็นเลย น้ำมันพืช ใส่ลงไป กดเด้อจ้ะ เริ่มกดให้มันแน่นๆ เด้อจ้ะ ตอนแรกมันทรง อุ๊ย ตอนแรกมันทรงคือสิเละๆ เด้อจ้ะ หลังจากที่เฮากดไปแล้วมันก็สิอันนั้นเด้อจ้ะ แม่ไปเล่นโทรศัพท์ก่อนเด้อ แม่นเด้อจ้ะ อันน้องแก้มบีบไปแฮงเกินละ หม่องหัวนี่เด้อจ้ะ มันแตกนี่เด้อจ้ะ เบิ่งมันแตกออก แต่บ่เป็นหยังเด้อจ้ะ มันแตกบ่ค่อยแฮงเด้อจ้ะ มันก็พออันนั้นได้อยู่เด้อจ้ะ ไปตองมา